హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ కోడలపిల్ల సుమన్న. మీరు అందరు ఎలా ఉన్నారు? నేనైతే బాగున్నాను. సో ఈరోజు మనం బ్లూటూత్ వైర్లెస్ బోట్ ఎయిర్డాప్స్ 131 అన్బాక్సింగ్ చూద్దాం. సో నేను ఎప్పటి నుంచో బడ్జెట్ ఫ్రెండ్లీ అఫోర్డబుల్ ఎయిర్పాడ్స్ కోసం చూస్తున్నాను. సో ఫ్లిప్కార్ట్ బిగ్ బిలియన్ సేల్ అనేది ఆన్లో ఉంది. సో నేను ఫ్లిప్కార్ట్లో ఇది ఆర్డర్ పెట్టాను. నాకైతే 800 రూపీస్కి వచ్చింది. సో ఇది యాక్చువల్ ఎంఆర్పి వచ్చి 3000 అండ్ నాకు 1 డే డెలివరీలో వచ్చింది వితౌట్ ఎనీ డెలివరీ ఛార్జెస్. సో చూద్దాం ఇప్పుడు ఒకసారి దాన్ని ఓపెన్ చేసి లోపల ఏముంది అనేది. సో ఇదైతే ద ప్యాకేజ్. సో ఇలా వచ్చింది. సో ఇప్పుడు దీంట్లో ఏమున్నది అనేది ఓపెన్ చేసి చూద్దాం మనం. సో వీళ్ళు యాజ్ పర్ ద డిస్క్రిప్షన్ ఏం చెప్పారు, వితిన్ 10 minutes రేంజ్లో ఉంటే ఈజీగా కనెక్ట్ అవుతుంది అని చెప్పారు. అండ్ అట్ ద సేమ్ టైం మనం 5 minutes ఛార్జ్ పెట్టుకుంటే మనకి 90 minutes యూజ్ చేసుకోవచ్చు అని చెప్పారు. సో ఫుల్ ఛార్జ్ పెడితే మినిమంగా 15 hours అండ్ మ్యాక్సిమం 90 hours బేస్డ్ ఆన్ యువర్ యూసేజ్. సో మీరు ఎట్లా యూజ్ చేస్తారు అనే దాని ప్రకారంగా మనకి ఉంటుంది అనమాట. సో ఇలా ఉంది లోపల ప్యాకేజ్ అనేది. సో ఇది వచ్చేసి ఒక సెటప్. దీంట్లో బ్లూటూత్ ఎయిర్పోడ్స్ అనేవి ఉన్నాయి. సో లెట్స్ ఓపెన్ అండ్ సీ వాట్ ఈస్ ఇన్సైడ్ ఇట్. సో దిస్ ఇస్ ద ప్యాకేజ్. సో ఇక్కడ రైట్ అండ్ లెఫ్ట్ ఉన్నాయి. అండ్ ఆల్సో ద ఛార్జింగ్ పర్సంటేజ్ చూపిస్తున్నాడు. సో 2% ఛార్జింగ్ ఉంది ప్రజెంట్. సో నేనైతే ఓపెన్ చేస్తున్నాను. ఓపెన్ చేసి లెట్స్ సీ హౌ ఇట్ గెట్స్ ఇన్సర్టెడ్ ఇన్ టు ఇయర్స్. సో యా, సో యాక్చువల్లీ ఇంతకుముందు ఒకటి యూజ్ చేశాను, కాకపోతే అవి ఏంటంటే ఫ్రీక్వెంట్గా పడిపోతూ ఉండేవి. బట్ ఇప్పుడైతే అలా లేదు. సో ఇది మనకి కరెక్ట్గా ఫిట్ అయ్యింది. సో కొంచెం స్టైలిష్గా కూడా అనిపిస్తుంది చూడడానికి. సో దిస్ ఈస్ హౌ ఇట్ లుక్స్ లైక్ వెన్ యూ పుట్ ఇట్ ఆన్ ఇయర్స్. అండ్ ఇదైతే ద క్యూట్ బాక్సింగ్. మీరు ఎప్పుడైనా సరే ఇంకా యూజ్ చేయట్లేదు అన్నప్పుడు పెట్టుకోవచ్చు. సో వెన్ ఎవర్ యూ ఓపెన్ ఇట్ ఫ్రమ్ దిస్ బాక్స్ అండ్ మీ ఫోన్లో మీరు బ్లూటూత్ టర్న్ ఆన్ చేసుకుంటే యూ కెన్ సీ అవైలబుల్ డివైసెస్ యాజ్ ఎయిర్డాప్స్ 131 అండ్ మీరు కనెక్ట్ చేసుకోవచ్చు. అండ్ వెన్ ఎవర్ గెట్ కనెక్టెడ్ యూ విల్ గెట్ సమ్ సౌండ్ ఆర్ సమ్ ఇన్ఫర్మేషన్ అనౌన్స్డ్ లైక్ ఇట్ గాట్ కనెక్టెడ్, ఇట్ గాట్ డిస్కనెక్టెడ్ లైక్ దట్. అండ్ ఆల్సో దీనికి మనకి ఛార్జర్ అనేది కూడా ఇచ్చాడు. సో ఛార్జింగ్ వైర్ అనేది ఉంది. సో దీంట్లో చూద్దాము. సో ఛార్జర్ ఇచ్చారు, ఐ మీన్ కేబుల్ అనేది. సో సి టైప్ కేబుల్. సో దీన్ని మనం సేమ్ ఇదే డివైస్కి ఛార్జింగ్ పాయింట్ ఇచ్చారు. సో దీనికి ఇన్సర్ట్ చేసి మనం యూజ్ చేసుకోవచ్చు. ఓకే, సో ఈ బ్లూటూత్ వర్షన్ వచ్చేసి 5.1. సో నేను ఈ ప్రోడక్ట్ లింక్ వచ్చేసి డిస్క్రిప్షన్లో ఇస్తాను. మీకు కనుక నచ్చినట్లయితే మీరు కూడా ఆర్డర్ పెట్టుకోవచ్చు. ఇంకా సేల్ నడుస్తున్నట్టుంది నాకు తెలిసి. అండ్ చెప్పాను కదా, బ్లూటూత్ వర్షన్ వచ్చేసి 5.1 అండ్ 1 year వ్యారంటీ ఉంది. అండ్ మీకు కనుక ఈ ప్రోడక్ట్ నచ్చినట్టయితే మీరైతే ఆర్డర్ పెట్టుకోండి. ఇదైతే పెయిడ్ ప్రమోషన్ కాదు. సో నేనైతే ఓన్గా తీసుకున్నాను నా డైలీ యూస్కి. అండ్ మీకైతే ఈ ప్రోడక్ట్ నచ్చినట్లయితే, ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్. అండ్ ఫర్ ఎనీ క్వెరీస్ యూ కెన్ రీచ్ అవుట్ టు మీ ఓవర్ ద కమెంట్ సెక్షన్. థ్యాంక్ యూ.